뭐 하나 버릴 게 없는 매로 머리뼈를 사골처럼 푹 꼬아서 육수를 내는데요. 각종 채소는 매로 특유의 기름진 맛을 줄여주고 시원한 맛을 담당한다죠. 와, 육수가 정말 진하게 나오네요. 매로 목살에 반나절 동안 끓인 육수와 겨울 배추를 넣고 끓여내는데요. 제주도에선 배추가 참 여러모로 쓰인다죠. 제주도에서는 그 맑은 탕 끓일 때 배추를 넣고 끓여요. 그래야 시원한 맛이 나거든요. 간이 약하고 자연의 맛에 충실한 제주도의 옛 음식을 그대로 전수한 건데요. 27년 전통 제주 겨울철 보양식 매로 맑은 탕. 불포화 지방산이 많은 매로를 제주에선 임산부들이 몸보신용으로 즐길 정도로 그 위상이 높다네요. 살 색깔이 맑아요. 이번엔 매로를 구울 차례. 별다른 양념을 하지 않고도 맛을 내는 비법이 있다죠. 아, 매로는 지방질이 많아서 너무 가까이 센 불에서 구워버리면 맛이 없고요. 은근하게 오래 구우는 게 맛있어요. 기름기가 적당히 빠지도록 골고루 익혀야 촉촉함을 살릴 수 있다네요. 1차로 구운 매로를 센 불에 다시 한번 익혀주는데요. 이러면 겉은 바싹, 속은 촉촉, 육즙까지 쫙 가둔답니다. 제주 어몽의 깊은 손맛이 담긴 매로 한 상. 매로가 조금 느끼할 때면 맛간장으로 입맛을 돋우는데 요게 아주 밥도둑이랍니다. 그리고 얼큰한 맛을 좋아한다면 매운 고추를 추천하는데요. 제주에선 매로 육수에 매운 고추는 공식 같은 거라죠. 아, 시원하겠어요. 매로라는 생선 자체가 기름기가 많아서 일단 부드러운 기본 맛을 갖고 있는데 국물의 촉촉함과 매로의 부드러움이 섞여 그냥 사르르 녹아요. 매로 구이는 부위별로 맛이 다른데요. 머리는 물렁뼈가 있어 쫄깃한 식감이 매력이고요. 목살은 두툼한 살과 지방이 골고루 섞여 있어 감칠맛이 일품이랍니다. 귀한 매로, 오늘은 갈비처럼 뜯어보는데요. 맛있다. 겉껍질은 바삭바삭하고 속은 솜사탕처럼 엄청 부드러워. 이렇게 깊을 수가 있나 할 정도로 정말 깊은 맛이에요.